কৈছে হেমলকস টু। আজি স্পাইডাৰমেন নো ৱে হোম ৰিলিজ হৈছে ফাৰ্ষ্টটো। আমি হেৰিত গৈ আছোঁ তেজপুৰ, ইফালে আমাৰ সুমিত ভাই লগত আছে। হেল্ল', আমি ফাৰ্ষ্টত গৈ আছোঁ ন আজি, একদম তাত গৈ পেলাই দেখাম কি হয় কি নাই। তো ষ্টুডিঅ' सजना जी मैनू छड़ के नी जाना कदी, झूठे वादे सही दिल से निभाना कदी, लंबी रात सही ख्वाब तो दिखाना कदी, मैं हूँ तारा तेरा चांद बन जाना कदी, परदेसी तेनो जरा जिस्म का शोक नहीं, दिल दीवाने तेनो बेवफा का रोग नहीं, कुड़ियों दा मेला कुड़ी नाल तेरी मौज नहीं, तू ही है रब तुझे रब की कोई खोज नहीं। जान मेरी जानी पर जानी मैनू छड़ना नी आनी तेरी याद हर दफा, कौन समझाए जब टूट जाए साए हाय रब जब हो वही जैसा। তাকে টাইম আছে অলপ কিবা এটা খাই আহোগে আৰু পাব্লিকৰ মাজত ব্লক কৰি আছো। ফাইনেলি আহি পালো আৰু ষ্টাৰ্ট হোৱা নাই, অলপ পিছত ষ্টাৰ্ট হ'ব 1:30 পৰা। তো কেনেকৈ হয় ৰিভিউ দিম পিছত। আৰু ইফালে ধুনীয়া ভিউ এটা দেখাই আছে, ইফালে ভালো চাওক, একদম মজা আৰু বহুত মানুহ আহিছে, দেখাই আছে আপোনালোক কি কি হৈ আছে। হ্যালো, শরীর সে অলগ কি গিয়া তুমি কেসে কর রে মুঝে ভি নি পতা তোমারা কল্পনা নামুমকিন হ্যায় ইয়ে তো অসম হ্যায় যার। গাইজ ফাইনালি মুভি চাওয়া হল আর একদম মুভি জুই লাগিছে, রিভিউ পা জুই মানে জুই লেভেল আর একদম নেক্সট লেভেল বানাইছে আর সালে গম পাও মানে নাকি মানে কব নোয়ারি কব নোয়ারি ক্লিপ যদি সম্ভব হয় কেইটামান দেখাম আর ন। বাই বাই। কেলা মার্ক্স নাই নেবে।